สี สิทธิปะพร บ่ควรแว่นวิเศษ อติเรกเตโจ จยตูปวัง จยมังคละ จยมหามงคล บุญแปงดีเลิศแล้ว พระควรแก้วยก ยอมามีทั้งท้าวพญาเสนาและอำมาตย์ มีทั้งนักปราชญ์และปุโรหิต มีทั้งบัณฑิตและเจ้าเมืองพังพร้อม เฒ่าแก่มานั่งล้อม สาธุการบริวารหลายเหลือหลังมาห่มนั่งอยู่ ซ้อนหลอนตาสะอ่อนบุญหลายหลากบ่ผัดพราก ไปไกลมาโฮมใจสมเสือน ยอยกเยือนมงคลให้เป็นผลแผ่สร้าง ธุระอ้างความดี รวมกันมากระทำลาบายศรี เพื่อให้เป็นมังคละดีอันวิเศษ ปรารภเหตุแห่งพิธี เสริมสิริมงคลให้เป็นผลอันเลิศสิ่งประเสริฐ เสริมดวงชะตาต่ออายุบูชาโศก หมดทุกข์โศกเวรภัย สิ่งจัญไรให้ไกลห่าง อันตรายทุกอย่างจงดับหาย สุขสบายแสนสอย บุญแหลงหอยอยู่ สุขีบุญนิมิตตโลกินีหายเสียง ก็เกณฑ์เจียงห่าง นี้ไกลมีแต่ความสุขสดใสเปิดแผ่ว เสริมชะตาราศีแล้วอยู่สวัสดีสิบสี่ มื้อนี้แม่นมื้อสั้น วันนี้แม่นวันดี วันดีที่อมุตตะสุข โตกใบนี้แม่นโตกไม้จันทน์ ขันใบนี้แม่นขันไม้แก้ว เฒ่าแก่ตกแต่งแล้วจึงได้แต่งประควร มีเครื่องขันพร่ำพร้อม เฒ่าแก่มานั่งล้อม อ้อมอยู่พระควรซ้อนหลอนใส่หลาย มีทั้งฝ่ายผูกแขน มีทั้งแว่นใส่ก้อย ปัดน้อยซอยสังวาล อาหารหลายเหลือหลาก สรรพภาพพร้อมทุกสิ่งทุกอัน มีทั้งผู้บ้านและหมากจีบ เฝ้าวางหีบเดาดา มาละหอมห่วงเฮา เหล้ากองแก้วยกใส่ พระควรชวนกันมามวนเต่า ข้าวต้มกล้วย บายศรีไข่หน่วยดีเกียงปอด พระยอดไทยทศ สาพลญาณองค์มาแต่เมืองฝาก วัดเวียงนาทับซื่อ คุณศรีคุณพาน สมศรีสันงามสภาพเท้าจึงมี พระราชอาญาปงสิทธิ ชัยพระพรบ่ควรแว่นวิเศษ อติเรกเตโช ชัยตูปวัง ชัยมังคลัง ดังนี้เป็นเขา มาบัดนี้การทำงานสุดสิ้น กระแสเปลี่ยนเวียนผัน ปัจจุบันหมุนเวียน การเกษียณมาถึงแล้ว ในโอกาสบัดนี้ ขอบุญรัตนไตรแก้ว สิขอแต่งแปลงสาร ขอกราบการย้อนบ บ่ให้มีเวรตอง เจ้าหน้าที่วงศา พ่อแม่และพี่น้อง ได้ตกแต่งพานบายศรี เพื่อให้เป็นมังคลดี สีสมโภช สีวิโรจน์งามของสาธุการ ได้ปากันจัดงาน มุทิตาจิตตังต่อ พร้อมห่อห่มเอาควร บ่ละควรทนที่พวกน้องปีปีดา หากันมาหมั่นแจ่มใส่เป็นแว่นโสภา ชวนกันมาห่มเฮา ผูกเอาแขนผู้เกษียณอายุราชการเจ้า ให้อยู่สวัสดี บารมีอยู่ซองเป็นยอดปมความเพียร จึงได้เชิญอาจารย์ผู้ฉลาด มานั่งสาดเอิ้นเชิญควรว่าสิสิมื้อนี้แม่นมื้อสั้น วันนี้แม่นวันดี วันดีที่เป็นเอก วันอเนก วัสดี อาทิตย์ถืกใจสี จันทร์กำจัดภัยลี ศัตรูพินาศ อังคารอาจมงคล พุธเป็นบุญกุศลแก้วเกิด พฤหัสล้ำเลิศมหาพลา ศุกร์ขัตติยะแว่นวิเศษ เสาร์เป็นเกียรติแก้วจริง อุตตมังคลา สุนักขัตตา สุมังคลา อุตตมโชค อุตตมโยค อุตตมะ ดิฏฐิ อุตตมะ มหานิธิ มหาสักขีพิราช ในโอกาสรับราชการมาจนอายุครบ 60 ปี ดีแล้วว่าคักแน่สิได้แวะจากพี่น้อง ลาจากห้องบ่อนทำงาน วันที่ 1 ตุลาคมนี้ สิได้เป็นราษฎรอยู่บ้าน พักจากการจากงาน ได้เวลาพักผ่อนแสนออนซอน สิคิดฮอดพี่น้อง ขอบุญกองแม่นซอยสู่แน่เด้อเจ้าหน้าที่และพี่น้อง เสียงแซวแซวเตรียมห้องโอ เอิ้นเอาขวัญหมู่เจ้า ให้มาเข้าแม่นสู่คิง เจ้าอย่ามิดอิงติ่งยามควรมา ให้เจ้าตื่นให้เจ้าซื่นพอบอก อย่ารอสายอยู่นาน ว่ามายืมคนเอ่ย ควรจะไปมุดน้ำสาใหญ่ดินป่า ก็ให้มาสามื้อนี้วันนี้ ควรจะไปอยู่นากินข้าว ก็ให้มาสามื้อนี้วันนี้ ว่ามาอยู่คนเอ่ย ยามเมื่อตะเว็นค่ำลงละป่าแสง ยามเมื่อตะเว็นแดงลงละป่าไม้ ควรเจ้าไปอยู่หนเหนือหรือใต้ ก็ให้หีบมาเตรียมกินอย่าช้า ควรเจ้าไปอยู่ฟากฟ้าแดนไกล ก็ให้มาสามื้อนี้วันนี้ ว่ามาอยู่คนเอ่ย ควรจะไปเที่ยวขา แปลว่าทางสินมี เจ้าผู้ดีฝ่ายไทย ไทยเลือกให้แล่นมา ควรจะไปชมสู่ทางผู้เวียงฟ้าหย่อนหย่อน อย่าไปนอนอยู่ข้างทางคุณให้ด่วนมา ควรจะไปชมสอน นอนภายป่าไม้ใหญ่ ควรจะไปเที่ยวเล่น ณ ที่น้ำอ่าวกระแส ควรจะไปทางกำ ปานมเป็นขมิ้นตำ อย่าไปนำหมู่แมว แถวปุ้นให้เต้ามา ว่ามาอยู่คนเอ่ย ควรจะไปทางกำ เวียงจันทน์สันตนา ควรเจ้าจากพี่น้อง ไอ้หัวโค้งเต้ามา ควรจะไปทางกำ เจียงตุงแมวนั้น ควรจะไปสู่บ้าน เจ้ามงให้ส่งมา ควรจะไปอยู่พุ้น เสียมราชนครธม ควรไปชมนครวัด อย่าโดนให้โง่คง ควรเจ้าลงไปกำแดนกุลาพยาม เมืององศายังคง ให้มาถอนอย่าอยู่นาน ควรจะไปทางพุ้น อินโดให้โง่เต่าไปเห็นสาวต่างบ้าน สาวถอนให้เต้ามา ควรจะไปทางกำ เจียงคานบ้านมันห่าง อย่าได้ไปอยู่ข้าง ทางกำตันไกล ว่ามายืนคนเอ่ย ควรจะไปทางพุ้น หิมาลัยป่าไม้ใหญ่ อย่าได้ไปผ่านดาว ดงพุ้นให้ด่วนมา ควรจะไปอยู่พุ้น ให้เจ้าเต้าคืนมา ควรจะไปหาปลา ลงทะเลอวนสอน ควรจะไปนอนข้าง กลางโยงพงป่า ควรจะไปเลาะเล่น เห็นแมวกะเลี้ยงดอย คว จะไปแดนปุ้น ผู้ชนผู้สองควรจะไปลงน้ำ ทะเลกว้างอ่าวกระแส ควรจะไปอยู่ปุ้น เมืองตาสิงคโปร์ กะให้งอมาเฮือน อย่าหนีวันนี้ ควรจะไปชมหอม วิมานกองหิมวัต เห็นปราสาทใหญ่กว้าง ให้มาถอนยาสุนอน ควรจะไปทางกำ บุรีรัมย์ศรีสะเกษ ควรไปชมประเทศปุ้น ทางกำฝ่ายเขมร ให้เจ้าพันควรพาย ไว้ไว้อย่าได้อยู่ ควรไปชมหมู่ใหม่ ใต้ใต้ผ่านไกล ไปฝ่ายใต้ให้กับเต่าขึ้นมา ลุงเอาอาญาญายทางบ้าน หลานเลี้ยงหล่อน อ่อนสอนมาแหก ควรอย่าแลเปลี่ยนทาง ทางดันให้ด่วนมา ว่ามายืมควรเอ่ย ควรจะไปเที่ยวเล่น ภายนาพานามาเด่นปราสาทลื่นหอง ต้องเหลื่อมสง่าสีไปเห็นนารีแจ่ม แนมนำเขากะให้เต้า ควรจะไปเห็นสาวบ่าวน้อย เซิงสู่ให้เต้ามา ควรจะไปเที่ยวขาด ตั้งไกลประเทศต่าง ควรเจ้ายางข้ามน้ำ ทะเลกว้างย่านไกล ว่ามายืมควรเอ่ย ควรจะมาหอดไฮ่ อย่าไปสนปานา ควรจะมาหอดนา อย่าไปสนปาเขา ควรจะมาหอดเหย้า ให้อยู่ซุ่มจินเย็น ขอให้ลูกหลานหลาย แห่แหนมาหลอม อยู่ป้อมหน้าญาติหมู่วงศา คันฝนตกอย่าได้ไปทางหลัง คันฟ้าฮ้องเสียงดัง อย่าได้ไปทางหน้า ให้โรคภัยพ่ายแพ้ หายขาดจากกาย สัพพะเคราะห์ทั้งหลายให้หนีหายไกลห่าง สัพพะภัยต่างๆ ให้หนีห่างไกลสูญ ให้ท่านสุขสมบูรณ์ เป็นฮ่มโพธิ์แก้ว เป็นผู้งามเลิศแล้ว เข้าสู่วัยเกษียณ ควรจะมาฮอดแล้ว ให้มาเข้าแม่นสู่กิ่ง ให้มันมิดอีกติ่ง ตั้งแต่มื้อนี้วันนี้ ว่ามายืมควรเอ่ย ความเจ็บเจ้าอย่าได้ ความไข้เจ้าอย่ามี ให้เจ้าได้เป็นเศรษฐี มหาเศรษฐีมีอายุยืนยาวยิ่ง ได้มีเป็นทุกสิ่งสมปรารถนา มีพลานามัยแข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าสู่มือสู่วัน จยตุภวัง จยมังคละ จยมหามงคล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอกราบเทิน สัพพพุทธานุภาเวนะ สัพพธัมมานุภาเวนะ สัพพสังฆานุภาเวนะ สัพพโสตถีภวันตุเต ศรีศรีสิทธิ ชัยภิรมย์พรหมะ สวัสดีไมตรีชัยโชค ฝูงข้าทั้งหลายขออัญเชิญเทพพยดาเจ้าท้าวจตุโลกบาลทั้งสี่ กับทั้งกุดนาค อยู่ฟากฟ้าภายบน เจ้าจงพาหลีพ้นขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ กับทั้งสัตว์ผู้ตนวิเศษภาวนา เจ้าจงเสด็จออกหนีไปแล้ว ขอให้ฝูงข้าทั้งหลายมีโชค ชัยชนะ ผาบแพ้ผจญมาร ฝูงข้าทั้งหลายจึงได้อาราธนาเทพพยดาเจ้าทุกหมู่ เข้าสู่ฟังธรรมจำศีลบ่ประมาท อันหนึ่งฝูงข้าทั้งหลายได้ปรารถนาต่างๆ กัน บางกองปรารถนาให้หายโรคาพยาธิ บางกองปรารถนาได้อาราธนาศีลยอดยิ่ง ฮู้แจ้งสิ่งของทาน จงเสด็จย่านขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ทุกตน ทุกตน ทุกองค์ ทุกองค์ าเทิน เอโก เจตปุตโต ยังมีนายพรานผู้หนึ่งชื่อว่าเจตบุตร มิคลุทโก ผู้เป็นนายพรานเนื้อสืบเชื้อชาวเจตราช อันท้าวพญาหากขาดไว้ให้รักษาประตูป่าหิมพานต์ ชื่อว่าโลลกทาทราย มันจึงพายถงเข้าไปป่า หาขัวเนื้อ ขัวจร ขัวแล่น มันจึงไปหาอลังกาไม้ขามป้อมสี่ง่าซุมกัน เอโก สุวรรณโปสากัง ยังมีนกแขกเต้าตัวหนึ่งคาบงวงเขาบินมาจับสาขากินอยู่ พร้อมทั้งหมู่เนืองนั่งสับตดกันกวนหยาดเขากะขาดเหื่อห้วย ตกลงในโกนเดียรดาษ เมื่อฟ้าฝนหยาดเดือนหก ฝนตกลงที่ถาดที่ถาด น้ำสาดเข้าเต็มโกน พาหุสกุณา ยังมีนกทั้งหลายเป็นอันมาก บางพองอ้าปากตอดสับกิน บางพองบินเมือสวนแตว บางพองกินอิ่มแล้วจึงเกือบตกลง นอนหลับลืมตนอยู่ ขี้ค่อย ขี้ค่อย หน่อยหนึ่งตื่นขึ้นแล้วบินหนี พรานจึงได้พิจารณาดูแจบแจ้ง ก็จึงเห็นข้าวและแกบน้ำอยู่เต็มโกน พรานจึงถ้วยตนลงมาปิดเอาปันนั่งยังใบตอง มาหยิบเห็ดระวักระแวก พรานหยิบแล้วตักใส่ปั๊มปั๊ม น้ำฝนห้ำสั่งมาขมแสบซอย กินหน่อยหากขมหลายแท้น้อ พรานจึงตักใส่แล่นปืนไปถวายพื้นบาทพระราชา เจ้าพญาจึงได้ปรงโอวาทน้ำมาก่อน น้ำอันนี้ชื่อว่าน้ำสุราเมรัย ท้าวพญาบ้านไกลจึงนำมาใส่ยังกอก ฝูงพี่น้องจึงนำมาใส่ยังขัน จึงมาปั่นใส่บอก จึงมาถอกใส่แอง แล้วจึงแบ่งมาให้ข้อยฟ้าย ข้อยจักฟ้ายไปให้ผีเสื้อไห้อยู่ป่าคา ก็ให้มากินเสีย ข้อยจักฟ้ายไปน้ำผีเสื้อน้ำอยู่ป่าฮู ก็ให้มากินเสีย ข้อยจักฟ้ายไปภูเทวดาอยู่เขาไม้ ก็ให้มากินเสีย เมื่อบ่สิทธิ์หรือบ่แผ่พ่าย เมื่อสิทธิ์หลายน้ำเหล้าก็บ่มาก น้ำเหล้าพากแตกออกจากกัน พันธุลีออกไปทุกแห่ง แบ่งกินไปทุกพ่าย ยายกันไปทุกกำ น้ำเหล้าฟงไปกำ หนแห่งทางใดก็จักผาบแพ้ข้าศึกศัตรู เม็ดใดฟงไปกำทิศอีสาน ให้เจ้ามีบริวารหลายพร่ำพร้อม น้อมขวัญเข้านำมา เม็ดใดฟงไปกำทิศบูรพา ให้เจ้ามีสติปัญญา เหมือนดังพระเจ้ามโหสถ ให้เจ้ามีใจอด เหมือนดังพระเจ้าเตเม เม็ดใดฟงไปกำทิศอาคเนย์ ให้เจ้ามีเคหังหลังใหญ่กว้าง พร้อมภัยหมู่มนตรี เม็ดใดฟงไปกำทิศทักษิณและหรดี ให้เจ้ามีเดชานุภาพ ผาบแพ้ได้เมืองขวาง ให้เจ้าได้ผัวได้นางหลายหลาก เม็ดใดฟงไปกำทิศปัจฉิมและเมือง ให้เพิ่นมาอ้าปากต้านจาต่อเอ็นดู เม็ดใดฟงไปกำทิศพายัพและหนใต้ ให้เพิ่นมาเอ็นดูล้ำยิ่งพร้อมทุกสิ่งอาภรณ์ เม็ดใดฟงไปกำทิศอุดรแจซ่าน ให้เพิ่นมาอยู่สร้างเมืองใหญ่ น้อมขวัญเข้านำมาในกาลบัดนี้ก็ข้าเทิน